요즘 유난히 깜빡거린다면 그건 뇌의 노화가 이미 시작됐다는 신호일 수 있습니다. 이름이 생각나지 않고 단어가 혀끝에서 맴도는 순간 우리의 뇌는 조용히 변화를 시작합니다. 나이가 들면 몸의 모든 기관이 변합니다. 피부의 탄력이 줄고 시력이 약해지며 근육이 힘을 잃듯 뇌 역시 서서히 노화합니다. 하지만 이건 병이 아닙니다. 시간이 흐르며 누구에게나 일어나는 자연스러운 생리적 변화입니다. 뇌세포의 수가 조금씩 줄고 신경 전달 속도가 느려지면 기억력, 집중력, 언어 능력이 예전 같지 않게 느껴질 수 있습니다. 하지만 이는 병적인 변화가 아니라 세월이 남긴 자연스러운 흔적입니다. 의학적으로 이런 변화를 정상적인 인지노화라고 부릅니다. 속도는 다소 느려지지만 사고의 일관성은 유지됩니다. 예전보다 생각이 조금 느릴 뿐 일상을 꾸려나가거나 스스로의 삶을 유지하는 데에는 큰 어려움이 없습니다. 기억력이 약해진 것이 아니라 삶의 경험이 쌓인 만큼 머릿속에 담긴 정보가 많아진 결과이기도 합니다. 그렇다면 정상적인 노화와 병적인 인지 저하는 어떻게 구분할 수 있을까요? 경도인지 장애는 정상적인 노화보다 인지 저하가 더 뚜렷하지만 아직 치매로 보기에는 이른 상태를 말합니다. 예를 들어 약 복용 시간을 자주 잊거나 같은 질문을 반복하거나 새로운 정보를 배우는 속도가 눈에 띄게 느려진다면 그건 단순한 건망증이 아닐 가능성이 있습니다. 정상적인 노화가 깜빡했지만 곧 떠오르는 상태라면 경도인지 장애는 깜빡한 뒤에도 끝내 기억이 돌아오지 않는 상태입니다. 즉, 기억을 되찾는 회복력 자체가 떨어진 것입니다. 이 차이가 앞으로의 뇌 건강을 결정짓는 첫 번째 경계선이 됩니다. 기억력은 단순히 잊는 능력이 아니라 되찾는 능력입니다. 그리고 그 되찾는 힘이 약해질 때 우리의 뇌는 처음으로 경고 신호를 보냅니다. 많은 사람들이 이런 의문을 가집니다. 경도인지 장애면 결국 치매로 이어지는 것 아닌가요? 하지만 경도인지 장애와 치매는 분명히 구분됩니다. 치매는 단순히 기억력의 문제가 아닙니다. 판단력, 언어 능력, 공간 인식, 계산력 등 뇌의 다양한 기능이 동시에 저하되면서 일상생활의 독립성이 무너지는 상태를 말합니다. 익숙한 길을 잃거나 가족의 얼굴이 낯설게 느껴지거나 요리나 계산 같은 기본적인 일상조차 어려워지는 단계. 이것은 단순한 건망증이 아니라 삶의 질 자체가 무너지는 병적 변화입니다. 반면 경도인지 장애는 여전히 혼자 생활이 가능한 상태입니다. 가끔 실수하거나 조금 느려질 수는 있지만 사회적 역할을 유지하고 스스로의 일상을 관리할 수 있습니다. 그러나 방심은 금물입니다. 경도인지 장애를 가진 일부는 시간이 지나면서 치매로 진행되기도 합니다. 따라서 이 시기는 뇌 건강의 분기점, 즉 앞으로의 방향이 결정되는 매우 중요한 시기입니다. 하지만 모든 경도인지 장애가 치매로 이어지는 것은 아닙니다. 연구에 따르면 경도인지 장애 진단을 받은 사람 중 약 10에서 15%만이 1년 안에 치매로 발전합니다. 대부분은 상태가 유지되거나 적절한 관리로 오히려 호전되기도 합니다. 이 차이를 만드는 것은 운이 아니라 관리의 차이입니다. 뇌는 나이를 먹어도 훈련할 수 있는 장기입니다. 운동을 멈추면 근육이 약해지듯 생각을 멈추면 뇌 역시 느려집니다. 그러나 자극을 주면 이야기는 달라집니다. 뇌는 스스로 새로운 연결을 만들고 손상된 기능을 보완하려는 힘을 가지고 있습니다. 이 능력을 인지예비력이라고 부릅니다. 결국 핵심은 조기 인식과 꾸준한 자극입니다. 뇌의 변화를 빨리 알아차리고 생각을 멈추지 않으며 사람들과의 관계를 유지하는 것. 이 세 가지가 치매로의 진행을 막는 가장 확실한 방법입니다. 뇌는 나이를 먹지 않습니다. 단지 멈춰 있을 때 서서히 늙어갈 뿐이죠. 그래서 뇌는 움직일수록, 생각할수록, 그리고 사람과 연결될수록 젊어집니다. 이제부터 일상 속에서 실천할 수 있는 세 가지 방법을 함께 살펴보겠습니다. 첫째, 움직이는 뇌를 유지해야 합니다. 걷기, 스트레칭, 가벼운 근력 운동처럼 단순한 움직임이 뇌의 혈류를 늘리고 기억력과 집중력을 향상시킵니다. 운동은 몸만이 아니라
뇌에도 깨어있으라는 신호를 보내는 가장 강력한 자극입니다. 둘째, 생각하는 습관을 유지해야 합니다. 책을 읽고, 글을 쓰고, 사람들과 대화하는 모든 행동이 뇌에 나는 지금 활동 중이다 라는 신호를 보냅니다. 그 자극 속에서 새로운 연결이 만들어지고 오래된 회로가 다시 깨어납니다. 뇌는 쓰면 쓸수록 젊어집니다. 이것은 비유가 아니라 과학이 증명한 사실입니다. 셋째, 사람과의 관계를 유지해야 합니다. 사회적 관계는 뇌를 가장 풍부하게 자극하는 환경입니다. 대화를 나누고 감정을 교류하며 누군가의 이야기에 귀 기울이는 순간 뇌는 단순한 정보 저장소가 아니라 살아있는 기관으로 깨어납니다. 기억력은 나이의 문제가 아닙니다. 관리하지 않으면 줄어드는 자원입니다. 뇌는 나이를 먹어도 계속 성장할 수 있는 장기입니다. 지속적인 관심과 훈련, 그리고 아직 늦지 않았다는 믿음이 있다면 우리의 뇌는 오늘보다 내일 더 강해질 수 있습니다. 인지력이 떨어진다는 건 나이가 들어서가 아니라 뇌가 잠시 쉬어가고 있다는 신호입니다. 뇌의 노화를 두려워하지 마세요. 뇌가 보내는 신호를 알아차리고 그 신호에 대응하는 순간이 회복의 첫걸음입니다. 오늘의 영상이 도움이 되셨다면 구독과 좋아요로 건강 여정에 함께 해주세요. 건강해지는 습관을 만드는 시간, 건강연구소와 함께 해주셔서 감사합니다.